저희 왕코리아는 덴마크 본사인 완 본사의 한국 지사고요. 우리 완벽난로는 세계에서 가장 성능이 좋은 오토파일럿, 그다음에 스마트 컨트롤이라는 세계 특허를 갖고 있고요. 그리고 저희는 지금 유럽 판매가보다 낮게 지금 한국 고객에게 판매를 하고 있습니다. 먼저 오토파일럿을 보여드리도록 하겠습니다. 보통 일반 벽난로는 공기가 들어가는 댐퍼가 하나나 두 개 정도 있고요. 그 다음에 손으로 다 조절을 하셔야 되는데 저희 완벽난로의 세계 특허를 받은 오토파일럿은 사실의 온도가 올라가면 스스로 댐퍼를 닫아줍니다. 만약에 맨 밑에 있는 댐퍼가 계속 열려 있으면 장작이 계속 타서 난로가 가열이 되는데 이 오토파일럿이 사용자를 대신해서 맨 밑에 댐퍼를 닫아주고요. 다른 벽난로에 전혀 없는 가운데 댐퍼를 열어줍니다. 이 댐퍼가 완전 연소를 시켜주는데 가장 중요한 역할을 하고 있습니다. 그래서 사실의 온도에 따라서 이 댐퍼가 오르락 내리락 하면서 장작을 완전 연소시켜주는 것입니다. 이 오토파일럿 장치가 붙어 있고요. 그래서 이게 오르락 내리락 하면서 완전 연소를 시켜줍니다. 두 번째로 완전 연소가 되기 위해서는 화실이 완전 밀폐가 되어야 됩니다. 저희 문을 한번 보시면 이 문은 지금 이 문을 본체가 스프링으로 당기고 있습니다. 그래서 여실 때 약간의 힘이 들어가야 되고요. 이 닫으실 때 보면 얘가 물고 들어갑니다. 완전 밀폐가 되는 거죠. 다시 한번 보여드리겠습니다. 문이 다시 물고 들어갑니다. 이게 제바지입니다. 제바지는 도르래 형태로 되어 있는데 완전 밀폐를 시키기 위해서 제바지에도 이렇게 실링이 되어 있고요. 그 다음에 완전 연소를 하기 위해서 또 중요한 요소가 뭐냐면 이 디플렉터입니다. 디플렉터라는 거는 화실에 장작이 탈 때 나오는 열을 다시 장작 쪽으로 보내서 완전 연소를 시켜주고요. 그 다음에 장작에서 나오는 열을 이 유리 쪽으로, 문 쪽으로 쏴져서 강력한 복사열을 나오게 합니다. 이상 세 가지로 저희 완벽난로는 완전 연소가 되고요. 장작에서 나오는 열을 난방으로 활용하는 방법은 강력한 복사열을 내는 부분과 저희 난로는 대류열 난로입니다. 대류열이 되기 위해서는 주물이나 아니면 강판이 하나면 복사열밖에 안 나옵니다. 주변만 따뜻해지는 거죠. 근데 저희는 대류열 난로이기 때문에 이중 구조로 되어 있습니다. 그래서 난로 본체 강판, 외부 강판 이중 구조로 되어 있고요. 그래서 여기서 만들어진 대류열이 이쪽에 보시면 이게 대류열 스위치입니다. 문을 닫아놓고 있다가 열면 대류열이 발생을 해서 집 전체로 다 난방이 되는 거죠. 맨 마지막으로 되는 부분이 축열입니다. 장작이 꺼진 후에도 계속적으로 미열이 남아서 난방이 쓰는 건데요. 사실 상단에 있는 애들은 이 안에서 돌이 들어있습니다. 그 부분은 여기 와서 보시면 이 안에 이렇게 보시면요. 안에 보시면 또 돌이 들어있습니다. 이 내부에 보면 돌이 들어있고요. 이렇게 있는 돌이 들어있고요. 그래서 장작이 꺼진 다음에도 계속적으로 열이 나고 또 다른 방법으로 축열하는 거는 난로 외부에 돌로 마감을 해서 축열을 하는 겁니다. 요거는 인테리어 효과와 축열의 효과를 다 보기 위한 거고요. 그래서 아까 말씀드린 대로 완전 연소된 장작의 열을 난방으로 활용하는 세 가지 시스템을 다 갖춘 세계에서 가장